తెలుగు భాష. రచన పల్లి నల్లనయ్య. 56 వర్ణాల నవనీత పద సాహితీ సంపదతో ద్రావిడ భాషల్లో అగ్రభాషగా వినుతికెక్కిన దివ్య భాష. అలంకార యతిప్రాస ఛందస్సాది సొబగులతో దేశ భాషలందు తెలుగు లెస్సని కీర్తిగన్న భవ్య భాష. ప్రఖ్యాత పాశ్చాత్య సాహితీవేత్తల ప్రశంసా పత్రాలలో ఇటాలియన్ ఆఫ్ ది ఈస్ట్గా పేరుగాంచిన విశ్వభాష. పలుకుబడులు, నానుళ్ళు, దేశీయాలు, చమత్కారాలతో ఆవకాయ పచ్చళ్ళు, వంగ ఒరుగుల ఘుమఘుమల భాష. అవధాన శేఖరుల కవిత్వ ప్రవచనాది ఆసుధారలతో రసవాహినిగా ప్రవహించడి సుందర ప్రబంధ భాష. పండిత మండలి పద్యమయూర నాట్య విన్యాసాలతో పాడగా రాగానుకూలమై అలరారు రంగస్థల భాష. సింహాద్రి అప్పన్న, శ్రీశైల మల్లన్న, తిరుమల వెంకన్న, యాదగిరి నరసన్న యాసల అందాలొలుకు మేటి భాష. నన్నయ్య, తిక్కన, ఎర్రన, పోతన, సోమన, పెద్దన, తిమ్మన, వేమన, శ్రీనాథ కవీంద్రుల కావ్య భాష. విజయనగర కృష్ణదేవరాయ, తంజావూరు రఘునాథరాయ, రాజరాజ నరేంద్ర, మనుమసిద్ధి చోళ మహీపతుల పూజ్య భాష. అన్నమయ్య, త్యాగయ్య, గోపయ్యల భక్తి భాషయే కాక గురజాడ గిరుగువాడల వ్యావహారిక సరళ భాష. రాయప్రోలు, జాషువా, కృష్ణశాస్త్రి, కరుణశ్రీ, శ్రీశ్రీ, సినారే, విశ్వనాథ దాశరథి, కాలోజీ, బ్రౌను దొరల దాసోహ భాష. కమ్మదనం, చక్కదనం, తీయదనాల కలబోతతో దేవభాషల రమ్యమై రంజిల్లు రమణీయ భాష. అచ్చమైన స్వచ్ఛమైన పదం విరుపుల మెరుపులతో సాహితీ సమరాంగనాన కదం తొక్కు కమనీయ భాష. పాయసాన్నం కన్నా, జిలేబీ కలకండ రుచుల కన్నా, తిరుపతి లడ్డూ కన్నా బహుతీయనైనది తెలుగు భాష. నవఖండ భూమండలాలు వెదికి తరచి చూడ కానరాదు మనకు తెలుగు భాషకు సాటియౌ భాష.